สบายดีเด้อ สบายดีกันตอนเช้าพ่อแม่พี่น้อง มื้อนี้ก็ค่อนข้างจะตื่นสวยหน่อยหนึ่งเนาะ มื้อนี้ก็ได้ ตื่นมาแล้วก็เอาลูกกินอาหารชงอาหารเช้า กินนอกกินนม กินคุกกี้ หลังจากนั้นก็ไปแปรงฟัน แปรงฟันแล้วก็เปลี่ยนเสื้อผ้า พี่น้องเอ้ย มื้อนี้ก็ค่อนข้างจะไปสายไปเลท ธรรมดานี่โรงเรียนนี่เข้า 9 โมงเช้า แต่ว่า 9 โมงเช้าสองแม่ลูกข้อยก็ยังอยู่บ้านอยู่ เพราะว่าหยัง ยุ่งแล้วก็ยากในการที่แบบว่าเอายาให้กินนี่แหละ ซั่วสิกินได้พี่น้องเอ้ย ลูกข้อยนี่เป็นคนที่แบบว่ากินยาค่อนข้างจะยากเนาะ เวลาเจ็บ เวลาป่วย เวลาเป็นอีหยังนี่นะ ข้อยแบบว่าภาวนาแบบว่าบ่ให้ลูกข้อยเป็น เพราะว่าหยัง มันยากในการกินยา เป็นคนที่แบบว่ากินยาค่อนข้างจะยาก ส่วนหลายเนาะ ถ้าเป็นหนักๆ นี่ข้อยจะบ่ให้กินยาเด้ เพราะว่าหมอทางนี้จะแบบว่า เขาเจ้าจะมียาให้สอดตูด หรือว่ายัดก้นว่าซั่นซะเนาะ มียายัดก้น ถ้าหากว่าไข้หลายๆ หั้นนะ เพราะว่าหยัง กินแล้วก็คายถิ่ม กินแล้วก็ทำท่าแบบว่าอมไว้ อมไว้แล้วก็รู้สึกว่ามันกินบ่ได้ แล้วก็จะฮากจะอ้วกออกมาพี่น้อง ลูกชายข้อยนี่เป็นคนที่แบบว่าสุดๆ เลยเรื่องกินยา จิหอมจิหวนปานใด จิแซ่บจิหวานปานใดก็บ่กิน ทั้งที่ว่ายาหั้นก็บ่ได้ขม แล้วก็มันมีรสชาติที่แบบว่ากินง่ายเนาะ ก็คือว่าหั้นแหละเนาะ สำหรับเฮาก็ค่อนข้างจะรู้สึกว่ามันหอมแล้วก็มันหวาน แต่ว่าสำหรับคนที่บ่มัก สำหรับเด็กน้อยที่แบบว่าแคะยา หรือว่าเป็นคนที่แบบว่ากินยายากอะนะ ค่อนข้างจะกินยากหน่อยหนึ่ง เรื่องกินยาว่าซั่นซะ ลูกข้อยนี่ดับเบิลเลยพี่น้อง ลูกบ้านหลานเมืองคนอื่นอาจจะกินง่าย แต่ว่าลูกข้อยนี่ยวกก็แล้ว ออยก็แล้ว มือนี่ก็ไม้ มือนี่ก็บอกได้เลยสั่น สั่นอยากเอาไม้แส้มาฟาดก้นหั้นนะ อยากหยิกทั้งอยากหยิกทั้งอยากตีพี่น้อง แต่ว่าก็ตีบ่ได้ ตีแล้วเขาฮู้เขา รัฐบาลก็สิมาจับ ตีลูกตีเต้าบ่ได้เด้อพี่น้องเอ้ย อยู่บ้านเมืองเขานี่ก็ได้เด้อ ตีลูกนี่ก็คือข้อยฮ้ายลูกข้อยหั้นแหละเนาะ ฮ้ายลูกสาว ทั้งฮ้ายทั้งอยากตี แต่ว่าก็ตีหั้นลูกสาวไปฟ้องแบบว่ารัฐบาล หรือว่าไปฟ้องแบบว่าตำรวจจั่งซี้เนาะพี่น้อง ตำรวจก็มาจับเฮาโลดใด๋ เพราะฉะนั้นแล้วก็ตีเขาบ่ได้เนาะ มีแต่ฮ้ายเอา หันเมื่อยฮ้ายแล้วก็เว้าดีเอา หันเว้าดีบ่ได้แล้วจั่งค่อยด่า คือลูกชายข้อยนี่ล่ะเนาะ สิตีอยากตีอยู่ใด๋ แต่ว่าก็ส่วนหลายก็บ่ได้ตีพี่น้อง มีแต่ค่อยเว้าค่อยยวกเอาว่าซั่นซะ แต่ว่าข้อยนี่เป็นคนที่แบบว่าค่อนข้างจะเว้าแบบกะโหลกโหกฮากหน่อยหนึ่งเนาะ ค่อนข้างจะว่าเว้าเสียงดังว่าซั่นซะ แต่ถามว่าย้านบ่ ก็มีบางครั้งที่ลูกชายย้าน แต่ว่าก็ส่วนหลายก็บ่ย้านดอกเนาะ เพราะว่าหันข้อยฮ้ายแล้วข้อยก็ยังหัวใส่หน้าอยู่หั้นนะ ฮ้ายแต่แบบว่าก็บ่อยากฮ้ายปานใดว่าซั่นซะพี่น้อง เบิ่งแม่กินยาหั้นนะ กินยาขำ กินน้ำขำ แล้วปานใดมันสิแล้วกินยาหั้นนะ ค่อนข้างจะยาก แต่ถ้าข้อยกินนำข้อยนี่ข้อยค่อนข้างจะแบบว่าใจร้อนหน่อยหนึ่ง แต่ถ้าหากว่ากินกับผัวนี่ก็โดน ใช้เวลาโดน 10 นาทีก็นั่งเฝ้าเด้ นั่งเฝ้าลูกหั้นนะ แต่ว่าข้อยนี่บอกได้เลยว่าข้อยเป็นคนใจร้อนหน่อยหนึ่งพี่น้อง ออยก็แล้ว ยวกก็แล้วนี่ฮ้ายโลดใด๋ แล้วก็บอกว่าหันบ่ฟังนี่ก็สิเอาให้ปู่ แล้วก็หันไปอยู่กับปู่นะพี่น้อง ค่อนข้างจะกินยาง่าย หันอยู่กับปู่กับย่า บ่ฮู้ว่าเพิ่นสร้างยวกสร้างออยบ่ แต่ว่าอยู่กับปู่กับย่านี่ค่อนข้างจะกินง่ายหน่อยหนึ่ง ย่าฮ้าย ปู่ฮ้าย หันบ่กินนี่ปู่กับย่านี่ตาเสือกตาส้น ตาเขียวใส่โลดใด๋ แต่ว่าคือว่าแหละเนาะ เด็กน้อยอยู่กับแม่กับพ่อค่อนข้างจะแบบว่ากินยากหน่อยหนึ่ง แล้วก็เอาใจใส่ตัวเองว่าซั่นซะ